ยกมือ 10 นิ้ว กราบนบนอบน้อม ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สา ปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่ พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณ เจ้าคณะจังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน ตลอดจ๋นครูบาสังฆเถระเจ้า ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ และสถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ ตี้ครูบาสังฆะ ต้านเจ้าอาวาส ตลอดจ๋นตางป้อแก่ป้อแคว่น ได้เปิดออกลำโพง หอกระจายข่าวเสียงต๋ามสายของวัดวาอารามของบ้านต่างๆ หื้อญาติโยมศรัทธาได้สดับฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้เจริญปอนญาติโยมตี้ได้ติดต๋ามตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กวัดฝายหิน เฟซบุ๊กของต้านตุ๊เจ้าบ้านนอก ทิตะสิโป ตลอดจ๋นหลายๆ เฟซบุ๊กตี้เป๋นญาติธรรมในรายก๋าน ได้ฟังแล้วก็ได้กดแชร์ กดไลก์ ส่งต่อๆ กั๋นไป เปื้อหื้อญาติธรรมได้สดับฟังเสียงธรรมะกั๋นอยู่ในเวลานี้ แล้วก่อนแล้วแชร์ได้กดแชร์ ไลก์ อาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำธรรมะสาระปื้นบ้านปื้นเมือง ธรรมค่าวมาเตสน์เตสนาหื้อต้านตังหลายได้ฮับฟังกั๋นเป๋นประจ๋ำ ตึงวันตึงวัน ตั้งแต่เวลา 6 โมงเถิง 7 โมงเจ๊าโดยประมาณ ยกเว้นปี้น้องตี้ฟังสัญญาณจากดอยม่อนจ๋ำปี๋ วัดพระแก้ว จังหวัดเจียงฮาย ก็ฟังกั๋นเมื่อค่ำยามคืน ต้องกราบขอบพระคุณในเมตต๋าบารมีของต้านผู้อำนวยก๋านทุกสถานี เจ้าหน้าตี้ ช่างเทคนิค ผู้ควบคุมก๋านกระจายเสียงทุกๆ ท่าน ทุกๆ สถานีตวย และขอบคุณเจ้าของเฟซบุ๊กทุกท่านตี้ได้กดแชร์กดไลก์กั๋น ปะกั๋นวันนี้เป๋นวันพระ เป๋นวันศีล ก๋าลเวลาวันเวลาล่วงเลยผ่านป๊นโดยความรวดเร็วว่องไว จากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือน คลาดเคลื่อนไปโดยบ่นิ่ง บ่อยู่ดาย บ่รอใผ วันเวลาผ่านป๊น บ่ได้รอใผสักคน บ่ใจ้ว่า เออ รอคนนั้น รอคนนี้ ไม่มีวัน กำว่ารอไปของเปิ้นเรื่อยๆ เพราะฉะนั้นเฮาต้านตังหลายจะต้องตวยต๋ามก๋าลเวลาหื้อตัน ตื่นเจ๊ามาก็กึ๊ดพิจารณา ตลอดจ๋นตรวจตราตรวจสอบในรอบวันตี้ผ่านมา มีอะหยังอันใดตี้มันขาดตกบกพร่อง ก็เสริมเติมหื้อมันดีขึ้น อันไหนตี้มันดีแล้วก็เสริมเพิ่มเติมดีขึ้นไปเรื่อยๆ วันนี้เป๋นวันพระวันศีล ตางรายก๋านตี้ได้จัดมาโดยตลอด เมื่อวันพระวันศีลมาเถิง ก่อนตี้จะได้ฟังน้ำฟังธรรม ก็จะได้เจิญจวนสาธุชนญาติโยมตังหลาย เข้าเฝ้าองค์พระผู้มีพระภาคเจ้า โดยก๋านไหว้พระ สมาทานศีล และฟังพระธรรมเตสนาเป๋นลำดับไป โอกาสบัดนี้ ใผตี้ได้เตรียมขันหรือว่าพานดอกไม้ธูปเตียนไว้ ก็จัดเตรียมหื้อเรียบร้อย แล้วก็ดังตี้ได้บอกมาโดยตลอดว่า วันพระวันศีล ถ้าเป๋นไปได้เจิญจวนพุทธศาสนิกชนทุกท่าน ได้นุ่งขาว ห่มขาว อันเป๋นสีของความบริสุทธิ์ผุดผ่อง และผ่อหื้อเป๋นระเบียบเรียบร้อย ตี้สำคัญก็เป๋นก๋านประกาศหื้อจาวโลกได้ฮู้ได้ทราบว่าเฮาเป๋นพุทธศาสนิกชน ทุกวันพระ ทุกวันศีล บ่ว่าจะเป๋นศีลน้อยศีลใหญ่ ถ้าเป๋นไปได้ อี่ป้ออี่แม่ ญาติโยมศรัทธา ลูกหลานต้านเต้า เยาวชนคนดี ใส่ชุดขาว นุ่งขาวห่มขาว ก็จะได้เป๋นระเบียบเรียบร้อย ดูแล้วสวยสดงดงาม ก้อยๆ ฝึกกั๋นไป เมินไป เมินไป มันก็จะชิน แล้วก็จะทำหื้อฮู้ว่า โอ้ เมื่อเถิงวันพระวันศีลนี่ ประเทศไทยเฮาหรือทั่วโลก ตี้นับถือพระพุทธศาสนา ปากั๋นนุ่งขาวห่มขาว แล้วลองหลับต๋าจินตนาก๋ารว่าภาพนั้นมันจะประทับใจ๋เต้าใด อันนี้ตุ๊ลุงได้เจิญจวนและรณรงค์มาโดยตลอดเนาะ วันพระวันศีลเตรียมขันข้าวตอกดอกไม้ ถ้าไปวัดได้ก็ไปวัดไปวา ไปใส่ขันข้าวตอกดอกไม้ ส่งซ้าข้าวซ้าบาตร ทำบุญตักบาตร ประพฤติวัตรปฏิบัติธรรม ไปบ่ได้ก็อยู่บ้านอยู่จอง นบไหว้สาเอาเนาะ โอกาสบัดนี้เจิญทุกท่านเข้าเฝ้าพระผู้มีพระภาคเจ้าพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สกการะนะ พุทธัง อภิปูชยามะ อิมินา สกการะนะ ธัมมัง อภิปูชยามะ อิมินา สกการะนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะกาลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจรณะสัมปันโน สุขโต โลกวิทู อนุตตโร ปุริสะธัมมัสสารถิ สัตถา เตวะมนุสสานัง พุทโธ ภควาติ สวากขาโต ภควตา ธัมโม สันทิฏฐิโก อะ กาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกาละนิโย อนุตตรัง ปุญญะเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม จุ่มอกเย็นใจ๋แล้ว ต๋อนนี้ไปตั้งอกตั้งใจ๋ สมาตานฮับศีลเน่อ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีเลนิ ยาจามะ ทุติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ ปัญจะสีลานิ ยาจามะ ตติยัมปิ มะยัง ภันเต ติสะระเณนะ สะหะ สีลานิ ยาจามะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ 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 พุทธัง สะระณัง คัจฉามิ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ Saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Pāṇātipātā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Adinnādānā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Kāmesu micchācārā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Musāvādā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Surāmerayamajjapamādaṭṭhānā veramaṇī sikkhāpadaṃ samādiyāmi. Imāni pañca sikkhāpadāni. Sīlena sugatiṃ yanti, sīlena bhogasampadā, sīlena nibbutiṃ yanti, tasmā sīlaṃ visodhaye. Brahmā ca lokādhipati sahampati katañjaliṃ andhivaraṃ ayācatha. Santīdha sattāpparajakkhajātikā, desetu dhammaṃ anukampimaṃ pajaṃ. ได้ไหว้พระ ได้สมาทานศีล เป๋นตี้เรียบร้อย ลำดับต่อไป เจิญญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นเมืองเหนือ ว่าจะเป๋นจาใดก็เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง รักขันตีติ อิตัง สัตถา เจตะวะเน วิหะรันโต เอกัง จตุมภิกัง อารัมภะกะเถสิ สัตถา สัพพัญญู พระพุทธเจ้า เมื่อยังอยู่สำราญในป่าเจตวันมหาวิหาร พระก็ปรารภจตุมภิกตัวผู้นึ่งเป๋นเหตุแล้ว พระก็เตสนา ยังสิงสาจาตกะอันนี้ อันกฎหมายมีโดยคาถา ว่า สีลัง รักขันติ ดังนี้เป๋นต้น กิระดังเฮาจักฮู้มานี้ ยังมีจตุมภิกผู้นึ่งอยู่ในเมืองสาวัตถี ราชธานี ประกอบโดยใจ๋ใสศรัทธาเตียรย่อมหื้อตาน ฮักษาศีลเมตตาภาวนา ใจ๋ใจ๋บ่ขาดสาย เอกติวสัง ยังมีในวันนึ่ง จตุมภิกก็ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า อันพระเตสนา แก่ปัณณสัตว์ตังหลายสี่จ๋ำปวก โดยเสียงอันม่วนเพราะนัก จาโดยตานกถา ศีลกถา สักกกถา และนิพพานกถา เป๋นรมณียาอันจุ่มเนื้อเย็นใจ๋ หื้อสุขสบายประดุจดังมหาเมฆฝนอันใหญ่ตกลงมา ในโลกาลุ่มใต้ ปาเอามนุษย์และสัตว์ตังหลายอยู่สบายหายโศกก็มีนั้นแล ขณะยามนั้นกระตุมปีกประกอบโดยศรัทธา ก็เตียรย่อมฮักษาศีลเมตตาภาวนาในวันอุโปสถศีลตึงวันบ่ได้ขาดก็มีแล สายัณหะสมะเย สัพเพ จะนา ทีปาตุปะบุปผา กันทะมาลาทินี ขะเหตวา สะตุธัมมัง สุตวา กะตุมภิโก เตนะ สัตถิง ปัญจะสีลา อภิณหารักขัง คัจฉติ ในเมื่อตะวันตกต่ำค่ำลงเย็นดังอั้น ฮักษาศีลห้า ศีลแปด และศีล 10 ได้ถือเอา สรณคมตังสาม คือว่าถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้งตี้ไหว้สักการะปู๋จา บ่ขาด อันนี้ได้จื้อว่าตั้งอยู่ในสรณคมแต๊แล ตังสุตวา พรานป่าได้ยินกำเจ้ารสีกล่าวสันนี้ มันยินบ่แจ้งแก่ใจ๋ จึงไหว้ว่า กิมิทัง ข้าแด่เจ้ารสี อันว่าศีลนี้ข้าบ่เกยหันมาสักเตื้อ มันเป๋นดังหรือจา มีกาว่าดำหรือว่าแดงหรือว่าหม่นหรือว่าขาว เอาศีลมาฮักษาไว้แล้วจักเป๋นพโยจนะดังหรือจา จักเป๋นแก่นเป๋นสารดังหรือนั้นจา ข้าแด่เจ้ารสี อันว่าศีลนั้นจักมีอานิสงส์ และจักมีผละจาตินี้จาติหน้าดังหรือเล่าจา อันว่ากระตำบุญหื้อตานนั้นกระตำเป๋นดังหรือนั้นจา ข้าก็ถามเจ้ากู ขอเจ้ากูจงบอกเหตุก๋ารณ์อันนั้นแก่ข้า บ่ฮู้มาหื้อแจ้งแก่ข้าพ่องเต๊อะ ตังสุตวา มหารสีเจ้าได้ยินกำพรานป่าผู้เฒ่ามาจะถามตนดังอั้น จักใค่บอกหื้อแจ้งแก่ใจ๋ จึงกล่าวว่า ดูกราอุบาสกเหย อันว่าปุคคละผู้ใด มาละยังกรรมอันบ่ได้ฆ่าฝูงสัตว์อันนึ่ง เว้นจากก๋านลักเอาเข้าของสัมปติแห่งต้านอันนึ่ง เว้นจากกระตำมิจฉาจารผิดโดยลูกเมียแห่งต้านผู้อื่นอันนึ่ง เว้นจากกำอันจุล่ายลวงพรางผู้อื่นอันนึ่ง เว้นจากอันดูดกิ๋นน้ำเหล้าล่อยาเมาตังมวลอันนึ่ง กั๋นอดจากตังห้าฝูงอันกล่าวมานี้แล ได้จื้อว่าฮักษาศีลห้า ปุคคละผู้ใด ระนึกเถิงคุณกำสอนพระพุทธเจ้า โดยกำว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เต้านี้แล้วเอามา เป๋นตี้จั้งตี้เปิ้งแห่งต๋น ได้จื้อว่าตั้งอยู่ในสรณคมตังสามประก๋าน ดูกราพรานป่าผู้ใดแลปฏิบัติต๋นอยู่ในศีลห้า ศีลแปดก็ดี ได้ตั้งต๋นถือเอาสรณคมตังสามก็ดี ปุคคละผู้นั้นได้จื้อว่ากระตำบุญหื้อตานมากนัก ปุคคละผู้นั้นจักประกอบไปโดยฐานะ มีสัมปติมั่งมูลตุ้นเต้าอันมาก จักมีความสุขสบายตราบต่อเต้าจีวิตแห่งต๋น บ่อย่าจะแล โส สุทธโก พรานเนื้อป่าได้ยินกำเจ้ารสีกล่าวแล้วก็มีใจ๋ผ่องแผ้วจมจื้นยินดีมากนัก ก็ไหว้กล่าวว่า ภันเต ข้าแด่เจ้ารสี ผู้ข้านี้จักขอสมาตาน เอายังศีลห้ากับตังสรณคมตังสามกับต๋นเจ้านี้ไปก่อนแล ว่าอั้น กันว่าขอเอาศีลได้แล้ว พรานก็อยู่นอนกับโดยเจ้ารสีเสี้ยงคืนนึ่ง ปุณณาติวเส เถิงวันลุนรุ่งเจ๊าแจ้งขวายมาหาแล้ว พรานเนื้อก็เข้าไปไหว้เจ้ารสีแล้วสั่งอำลากลับคืนไปสู่เรือนแห่งต๋นวันนั้นแล สาปิภริยาตังทิสวา ในเมื่อพรานมาเถิงเรือนแห่งต๋น ดังอั้นยามนั้นนางเมียแห่งพราน หันผัวต๋นคืนมาสู่เรือนมีมืออันเปล่าดาย บ่มีจี๋เนื้อมาสักหน่อย นางผู้เป๋นเมียลวดมีกำต่ำก้อยน้อยใจ๋มากนัก จึ่งกล่าวกับผัวต๋นว่า ดูราจายผู้ถ่อยร้าย วันนี้และดังฤๅ มึงบ่หาบจิ๊นมาดังเมื่อก่อนดังฤๅ เจ้าอยู่กิ๋นกับโดยกั๋นได้นั้นจา ต่อไปไปนา อันว่านางเมียของจายพรานนั้นก็ด่ารำไรไปมาหลายประก๋าน ส่วนพรานป่าผู้เป๋นผัวเต้านั่งอยู่ต๋นเดียว บ่มีกำโขดโขดเลวสันใด โดยสภาวะอันต๋นฮักษาศีลเต้านั่งกล่าวลำเปิงเถิงศีลแห่งต๋น ว่า ภันเต ภันเต ดูรานางเหย ตั้งแต่นี้ไปเมื่อหน้ากูปี้ก็ฮักษาศีลห้าบ่หื้อขาด ก็เพื่อเฮาตังสองจักได้เถิงสุขมีสัมปติมั่งมูลตุ้นเต้า แต่กาละอันนี้ไปตราบต่อเต้า ยาวจีวัง และนางเหย ดูรา นางกูปี้นี้จักเอาจิ๊นมาดังเมื่อก่อนได้จะฤๅ จักไปแอ่วแสวงหาค่าเนื้อเบื่อขะเนาะเบื่อคน ของป่าดังอันเมื่อก่อนก็บ่ได้เสียแล้ว แม่นว่าต๋ายเสียก็ยังแควนผะเสริฐกว่าอันมีจีวิต อันบ่ได้ฮักษาศีลจะแล ในเมื่อพรานผู้เป๋นผัวกล่าวแล้ว นางผู้เป๋นเมียก็เร่งมีกำเคืองเกียจ มีกำส้มเสียดกว่าเก่า ซ้ำด่าพรานผัวต๋นเล่าบ่แล้ว ส่วนพรานเนื้อต๋นผัวก็ลุกเตียวไปมาโดยอิริยาบถตังสี่ ร่ำเปิงเถิงสรณคมและศีลแห่งต๋น อันฮับมาแต่สำนักแห่งเจ้าฤๅษี แม่นว่านางเมียมาด่าอยู่จะจาด พรานก็นั่งอยู่จะก้ายบ่จ๋าตอบกำนาง บ่มีใจ๋จะต่ำก้อยน้อยใจ๋ เยียะประดุจจะดังบ่ได้ยินกำจ๋มด่าอันฮ้อนแสบไหม้แห่งนางเมียต๋นนั้นแลนา ปานดั่งนางผู้เป๋นเมียนั้นมีโกธากล้าแข็ง ยินรำคาญมากนัก ซ้ำจ๋ำเริญด่าผัวบ่ขาดสาย ตั้งแต่เจ๊าเถิงขวาย ด่าโดยปริยายขับไขว้นาง ด่าบ่ได้เว้นสักวัน กั๋นนางตื่นขึ้นมาแล้วก็ซ้ำด่าหลวงหลาย ด่าครบถ้วน 7 วัน มารอดแล้วพรานเนื้อต๋นผัวก็มีหัวใจ๋อินดูในเมียต๋น จึงกล่าวกำอวนอ่อนเล้าโลมใจ๋นางเมียว่า ภัทเท ดูรานางอันเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ปี้เหย ส่วนสองเฮาเกิดมาเป๋นคนตุ๊กข์เร่ร่อนเดือดไหม้ ทะมอดไร้เข็ญใจ๋ หาเข้าของสมบัติได้โดยยาก สิ่งของหิวหอดเงินคำมาบ่มีสมบัติอันใดเหมือนเปิ้น ก็เพราะกรรมวิบากของเฮา อันได้ฆ่าสัตว์ตัดจีวิตมาแต่ปางก่อน อันนึ่งก็บ่ได้ฮักษาศีล สองเฮาเกิดมาในจาตินี้จึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ บ่มีสิ่งอันใดสักสิ่ง แดนแต่นี้ไปไปนา เฮาเปิงกระตำบุญหื้อตาน ฮักษาศีลฟังธรรมเมตตาภาวนา ไปใจ๊ใจ๋เต๊อะ ส่วนว่านางผู้เป๋นเมียพรานเฒ่ามีจาติอันว่ายากสอนยาก นางเกิดมาเป๋นกาลกิณี เขือบขาบใจ๋นางหยาบจ๊ากล้าขนอง นางใจ๋หมองด้วยกำเกียจ ไปในสมเสียดจ๋มด่า มักข่มว่าผัวต๋น ว่าญิงจายในโลก ฝูงอันใจ๋โหดกระตำบาป ต๋ายละจากเมืองคน เอาตั๋วต๋นโหนเข้านรกเดือดไหม้ เขาก็บ่คืนมาบอกกูสักคน ส่วนฝูงคนใจ๋บุญหื้อตานหนุนจะใจ๋ เอาตั๋วใฝ่ฮักษา อยู่เมตตาภาวนา ต๋ายแล้วว่าขึ้นเมืองฟ้า เขานั้นก็บ่ได้กว่าขึ้นมา จะสัญญาบ่ข้าม ก็บ่มีสักคน ดูกราจายผู้ร้าย มือศีลมึงนั้นเป๋นดังฤๅจา ตั๋วกูนี้นาหาสังจักกิ๋นบ่ได้ จักเอาอันใดมาอย่าใส่ ก็เตี้ยงว่าจักได้เถิงฉิบหายต๋ายไปจะแล นางผู้เป๋นเมียร้องร่ำไห้จ๋มด่าผัวต๋นอยู่ใจ๋ใจ๋ อัฏฐัง ติวสัง ในวันถ้วนแปดมารอด พรานจึงคะนิงใจ๋ ว่าอันว่าศีลแห่งกูนี้ ร้อยว่าจักเป๋นสถานเสียแก่กู ควรกูนำเมือเวนคืนไว้แก่เจ้าฤๅษี ดังเก่าเล่าเต๊อะ เหตุว่าเมียแห่งกูเป๋นคนร้ายสาหด มีกำกล้าโขดสมเสียด มากล่าวกำเกียดนักหนา ศีลอันผาเสริฐดวงนี้ ควรกูเอาคืนไว้กับเจ้าฤๅษีต๋นอยู่ดงลีดังเก่าเต๊อะ กั๋นคะนิงใจ๋สันนี้แล้ว พรานป่าก็เข้าไปสู่สำนักแห่งพระฤๅษี จากำดีกล่าวคาถาว่า ปัญจสีลัง วรัญจะ อาสาธารณัง ภันเต ข้าแด่เจ้าฤๅษี อันว่าศีลห้าเส้นนี้ ผู้ข้าฮับไปจากเจ้าฤๅษี เป๋นของดีล้ำเลิศ เป๋นของผาเสริฐ บ่ควรหื้อเป๋นสาธารณะแก่คนผู้ถ่อย ข้านี้ก็ฮักษาไว้บ่ได้ ขอคืนไว้แก่เจ้ากูดังอั้น ขอเจ้ากูจงฮับเอาศีลอันประเสริฐนี้ไว้อยู่กับต้านเจ้าดังเก่าเต๊อะ ว่าอั้น ตะตา ในกาละยามนั้นเจ้าฤๅษี ได้ยินกำแห่งพรานป่ามากล่าวคืนศีลแก่ต๋นดังอั้น ก็ย้ายแย้มคะนิงใจ๋ต๋นว่า อโห วะตา โอยหนอ พรานผู้นี้เป๋นผู้ผิดแผกกว่าคนตังหลายในโลก ฮับศีลไปแล้ว ป้อยบ่ใคร่ฮักษา เหตุกั๋วเป๋นสาธารณะ ว่าอั้น ใผคนใดฮับเอาแล้ว บ่ห่อนเอามาคืนเหมือนมึงพรานผู้นี้สักคน ยินบ่เกยได้ฮู้ได้หันสักเตื้อดีหลี พระฤๅษีคะนิงสันนี้แล้ว จึงกล่าวว่า ดูรา อุบาสก ศีลอันผาเสริฐอันต้านมาขอคืนแก่ข้านี้ ก็บ่ใจ้ศีลแห่งกู หากเป๋นศีลแห่งพระพุทธเจ้า อันกูได้เฮียนเอามาแต่สำนักแห่งพระพุทธเจ้าดีหลี ผิว่าต้านฮักษาบ่ได้แต๊ ก็จุ่งเอาไปคืนไว้แก่พระพุทธเจ้าปู๊นเต๊อะ โส ตัสสะ วจนัง สุตวา พรานป่าได้ยินกำเจ้าฤๅษีกล่าว ก็มีหัวใจ๋อันจมจื้นยินดีแล้ว ยออัญจุลีไหว้ว่า ภันเต ข้าแด่เจ้าฤๅษี ข้าหากยินดีใจ๋จ๊า เหตุใคร่หันหน้าพระพุทธเจ้า ผู้ข้าบ่ห่อนเกยหัน พระพุทธเจ้าอยู่สถานตี้ใดเล่าจา พระพุทธเจ้าเป๋นต๋นใหญ่ในโลกนี้ ข้าบ่ห่อนได้ยินได้ฟังสักคาบ ขอพระฤๅษีเจ้าจุ่งบอกแก่ข้าเร็วปันรีบเต๊อะ ยามนั้นพระฤๅษีจึงกล่าวว่า ดูราอุปาสกะเหย พระพุทธเจ้าต๋นนั้นจื้อว่าสิกขี ยังอยู่ดีสำราญในสถานวิหารอันสุขเกษม จื้อว่าสุรุณาจิรคันธวิหาร แดนแต่นี้ไปไก๋ได้ 123 โยจนะ ผิว่านับเป๋นวา ก็ได้ 1,320,000 วาก็มีแล พรานป่าได้ยินกำพระฤๅษีกล่าวแล้วก็ไหว้อำลากลับขึ้นไปสู่เรือนแห่งต๋น ในวันรุ่งรุ่งเจ๊า พรานก็เอาเข้าไต้เข้าถุงตังกันทะของหอมและดอกไม้ ก็เตียวไปสู่ป่าไม้หิมพานต์ พรานเตียวหนตางก๋างป่านั้นได้ประมาณว่าได้เดือนนึ่ง เสี้ยงหนตางได้ 7 โยจนะ ก็ไปรอดเมืองจื้อว่าสุตินะ ในขณะยามนั้นพญาสุตินะราชาพญาเจ้าเมืองหันพรานป่าเข้ามาไหว้ต๋นดังอั้น พญาก็จะถามว่า ดูรา ต้านจักไปตี้แดนใดนี้จา พรานป่าก็ทูลไหว้ว่า เตวะ ข้าแด่มหาราชเจ้า ข้านี้เป๋นพรานป่าฮับเอาศีลห้ามาแล้ว ป้อยฮักษาบ่ได้ก็จักเอาไปคืนแก่พระพุทธเจ้า ว่าอั้นแล พญาสุตินะก็จึงกล่าวว่า ผิว่าต้านไปไหว้พระพุทธเจ้าแล้ว จุ่งนำเอากรรมวิบากแห่งเวียงแห่งเฮานี้ไป ไฟก็มาไหม้อยู่จุปี๋ ขีญาอันไฟมาไหม้เวียงนี้จักเป๋นเหตุอันใดแก่ต๋นเฮา ผู้เป๋นพญาเล่าจา ต้านพรานไปแล้ว จุ่งนำเอามาบอกแก่เฮาเต๊อะ พรานก็ฮับเอากำแห่งพญาว่าสาธุดีดี และแล้วก็ไหว้อำลาพญาไปหั้นแล ปุราโต เบื้องหน้าแต่นั้นไป ไปนาพรานก็เตียวไต่ไปต๋ามหนตางอันไก๋ได้ 3 โยจนะ นับเป๋นวาได้ 24,000 วา ก็ไปปะหันใส่งูตั๋วใหญ่เต้าลำตาล นอนเกี่ยวแวดจอมปลวกอันสูงใหญ่ อันมีจิ่มไก๋ละแวกหนตางเตียว งูตั๋วนั้นหันพรานป่าเตียวมาดังอั้นก็กล่าวว่า ดูราต้านจักไปสถานตี้ใดนั้นจา พรานกล่าวตอบว่า ข้าจักไปสู่สำนักพระพุทธเจ้า งูหลวงกล่าวว่า ดูราพราน ผิว่าต้านไปสู่สำนักพระพุทธเจ้า แต๊ดังอั้นขอจุ่งนำเอาข่าวสารแห่งข้านี้ไปบอกแก่พระพุทธเจ้า ว่าตั๋วข้านี้นอนกี้รอบอยู่เฝ้าจอมปลวกมาก็เมินนานมากนัก มีประมาณว่า 100 ปี๋ แม้นจักหนีไปตางไหนก็บ่ได้ จักเป๋นกรรมวิบากสันใดนั้นจา ขอต้านจุ่งนำข่าวสารกลับคืนมาบอกแก่ผู้ข้าพ่องแด่เต๊อะนา ยามนั้นพรานเนื้อก็ฮับเอากำแห่งงูว่าดีๆ แล้วก็หนีไปสู่หนตางอันไก๋ได้ 4 โยจนะ ก็ซ้ำไปเถิงเมืองแม่ไม้ ในเมืองนั้นเต้ามีผู้หญิงเป๋นพญาเจ้าเมือง มีเสนาสนมตังหลายเป๋นบริวาร หาป้อจายบ่ได้สักคน มากว่าหญิงตังหลายในเมืองนั้นหาผัวบ่ได้สักคน นางตังหลายฝูงนั้นกั๋นเถิงกาละเมื่อเดือนเก้า ก็มีหมาปู๊ตั๋วนึ่ง มีหมู่หมาตังหลายอันมากหากเป๋นบริวาร ก็เอากั๋นมาเสพนางตังหลายฝูงนั้น ก็ทะลงคัพภะเกิดกั๋นเกิดออกมา เป๋นลูกจาย ญิงตังหลายก็นำเอามาหื้อหมาขบลูกหื้อต๋ายเสีย กั๋นเกิดมาได้ลูกเป๋นแม่ญิงเขาตังหลาย จึงจักหันพรานเนื้อเตียวตางไก๋เข้ามารอดเมืองต๋น ก็มีหัวใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า โผดูราต้านผู้จาย จักไปสถานตี้ใดนั้นจา พรานก็กล่าวว่า ดูรานางตังหลาย ข้านี้จักไปสู่สำนักพระพุทธเจ้า ยามนั้นนางตังหลาย จึงกล่าวว่า ดูราเจ้าป้อจาย ตูข้าตังหลายอยู่ในเวียงตี้นี้ ก็สมฤทธีมั่งมีโดยทิพสัมปติมากนัก เต้าว่าตั๋วข้าตังหลาย บ่มีป้อจายมาอยู่เป๋นผัว อันนึ่งจักเป๋นกรรมวิบากอันใดแห่งผู้ข้าตังหลายนั้นจา ขอเจ้ากูจุ่งนำเอาข่าวสารมูลเหตุนี้ไปไหว้พระพุทธเจ้าโดยเต๊อะ เมื่อเจ้ากูกลับคืนมาแล้ว ก้อยนำวิบากกรรมมาบอกแก่ข้าตังหลายแด่ทะลา พรานเนื้อก็ฮับเอากำแห่งพรานญิง แห่งญิงตังหลาย แล้วก็หนีไปโดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่จ๊างสองตั๋ว ก๋ำลังจ๋นกั๋นอยู่ มีเลือดไหลตกอาบย้อย ไหลเป๋นถ้อยลงมาบ่ขาดสาย เหตุว่าได้จ๋นกั๋นมาบ่ขาดสักวัน ได้จ๋นกั๋นติดต่อบ่สวะบ่วาง ในวันอันพรานเนื้อมานั้นก็กล่าวว่า ดูรา จายเจ้าจักไปสถานตี้ใด จึงเตียวมารอดยังเฮานั้นจา มิครุฑฑโก พรานก็ขานตอบว่า ดูราจ๊าง เฮาจักไปสู่สำนักแห่งพระพุทธเจ้า จ๊างสองตั๋วก็กล่าวว่า ดูราเจ้าผู้จาย กั๋นเจ้าไปรอดแล้ว จุ่งนำเอาข่าวสารกรรมวิบากอันเผื่อข้า ตังสองมาจ๋นกั๋นสันนี้ ก็พร่ำเมินนาน มีประมาณว่าได้ 100 ปี๋ บ่คลาดบ่คลาจากกั๋นได้ จักเป๋นกรรมวิบากเยื่องใดจะขอเจ้าไปถามพระพุทธเจ้า แล้วกลับคืนมาบอกแก่ผู้ข้าตังสองพ่องเต๊อะ พรานก็ฮับเอากำแล้วก็หนีไป โดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่สองคนผัวเมีย จายผู้เป๋นผัวหาบซ้าเหล็กนำไปก่อนหน้า นางผู้เมียเตียวต๋ามหลัง ซ้าเหล็กนั้นเต๋มไปโดยแต่งเหล็กแดงอันลุกเป๋นเปลวไฟ เอาไหม้อยู่ตึงวันตังคืน ข้าตังสองผัวเมีย ก็กล่าวว่า ดูราเจ้าป้อจาย จักไปสู่สถานตี้ใดจา พรานเนื้อก็มากล่าวว่า กูจักไปไหว้พระพุทธเจ้าและสองขาผัวเมีย จึงกล่าวว่า ดูราป้อจาย ผิว่ามีดังอันดีนักแล ด้วยเหตุว่าเผื่อข้าตังสองผัวเมียนี้ ถ้าลงวิบากได้มา หาบซ้าเหล็กแดงอันฮ้อนลุกเป๋นเปลววู่ไหม้อยู่สันนี้ จุยามวันบ่อาจจักปล่อยปงวางเสียได้ เป๋นตุ๊กข์หมาดไหม้ลำบากเข็ญใจ๋นักหนา อันนี้จักเป๋นกรรมวิบากอันใดแห่งเผื่อข้าเมื่อก่อนนั้นจา ขอเจ้ากูจุ่งถามพระพุทธเจ้าดูแด่เต๊อะ เมื่อเจ้ากูปิ๊กกลับคืนมาแล้ว เยียะมาบอกแก่เผื่อข้า ตังสองผัวเมียโดยเต๊อะ ตัสมิง มัคคันตะเร เอกัง มหายักขัง สัตตารมะนัง ติสวา พรานเนื้อก็ฮับเอากำ นั้นลวดหนีไปเถิงละแวกหนตาง ก็ไปหันใส่ยักษ์ใหญ่มีลำตั๋วสูงประมาณ เจ้นต๋าลต้นต๋าลต้นลาน อยู่ในราวป่าใหญ่ มีหัวก้มลงไปต่ำไต้ ร้องร่ำไห้ไปมา ทะลองทุกขเวทนามากนักหนา มีมือตังสองกำกุมอัณฑะแห่งต๋นไว้ อัณฑะแห่งมัน มีกลิ่นอันเน่าอันเหม็นนา อบทะลบไปทั่วป่าใหญ่ตังมวล ยักษ์ผู้นั้นก็ก้มเล็มกิ๋นลูกอัณฑะอันเน่าเหม็นแห่งต๋น มันสัตตาหารพรานป่าจะเดินหนตางมาลอดต๋น จึงกล่าวว่า ดูราป้อจาย เจ้าจักไปสถานตี้ใดนั้นจา พรานป่าก็กล่าวว่า เฮาจักไปสู่สำนักแห่งพระพุทธเจ้าดีหลี ยักษ์ต๋นนั้นจึงฝากกำไปไหว้พระพุทธเจ้าว่า ข้านี้อยู่ในป่าเหิงเมินนานประมาณว่าได้ 500 ปี๋ ได้เสวยทุกขเวทนามากนัก ได้กิ๋นลูกอัณฑะแห่งต๋นอันเน่าอันเหม็นเอาเป๋นอาหาร ของกิ๋นแห่งข้า ขอเจ้าจุ่งไหว้พระพุทธเจ้าสันนี้แล้วนำเอา ข้าวกรรมวิบากกลับคืนมาบอกกล่าวแก่ข้าพ่องเต๊อะ พรานป่าฮับเอากำฝากแห่งพญายักษ์แล้วก็หนีไป วันนั้นแล เอกัง นครัง ตะโต มหันติ ปุริโส วาสันติ ส่วนว่าพรานเนื้อผู้นั้นเตียวหนตางไก๋ มาต๋ามลำดับก็มาเถิงเมืองนึ่ง เตียนย่อมมีผู้ญิงแควนน้อย มีป้อจายหากแควนมาก เหตุว่าในเมืองอันนั้นเมื่อผู้ญิงทะลงขาพระบัวละมวลแล้ว ผ่าสูติลูกออกมา ล้างแม่ก็ได้ลูกป้อจาย ส่วนนางผู้แม่ลวดต๋ายไป ล้างพ่องผ่าสูติได้ลูกเป๋นญิง ผู้แม่ก็ต๋าย ผู้ลูกก็ต๋าย กั๋นว่าได้ลูกป้อจาย แม่ก็มาต๋ายเสีย เหตุดังอั้น เมืองอันนี้จึงมีป้อจายนักกว่าแม่ญิง เปื้ออั้นแล ยามนั้นเขาหันพรานเนื้อเข้ามาสู่เวียงต๋น จึงกล่าวว่า ดูราเจ้าป้อจาย ต้านจักไปตี้ใดนั้นจา เขาก็ได้ฮู้ว่าจักไปสู่สำนักแห่งพระพุทธเจ้า จาวเมืองจึงฝากข่าวไปไหว้ถามว่า เมืองแห่งผู้ข้าตังหลาย ได้เถิงตุ๊กข์ลำบากมานานได้ 500 ปี๋ จักเป๋นวิบากกรรมอันใดนั้นจา ขอต้านจุ่งนำมาบอกคืนแก่จาวเมืองนี้พ่องเต๊อะ พรานเนื้อก็ฮับเอากำนั้นแล้วลวดอำลา เตียวหนตางไปแถมเล่า ก็ไปเถิงด่านป่าใหญ่ในละแวกก๋างตาง ก็ไปหันหมู่งัวป่าตังหลายมากนัก งัวลางตั๋วมีหน้าต๋าเหมือนดังคนในโลก มีตั๋วอันสูงใหญ่ประมาณเต้าตั๋วจ๊างปายสาน ฝูงงัวตังหลายก็เอากั๋นมาหาบต่างเหล็ก มีไม้กานและขะเจาเป เอาก็เป๋นเหล็กหาบ ต่างก็เต๋มไปโดยเหล็กอันเหลืองแดง ฮ้อนไหม้ลุกเป๋นเปลวไฟ เอาไหม้อยู่เหนือหลัง ทะลงวิบากเป๋นอันฮ้อนกระหาย หาความสบายบ่ได้ จากอดต๋นนิ่มบ่ได้ จึงลุกแล่นหกไปมาขับไขว่ เป๋นดังนี้ใจ๋ใจ๋เหิงนาน งัวใหญ่ตังหลายฝูงนั้นหันพรานเนื้อมาเถิง จึงกล่าวว่า เจ้ากูจักไปไหว้พระพุทธเจ้า ดีนักแล เจ้ากูจุ่งเอาข่าวสารแห่งตั๋วข้านี้ไปบอกถามแก่พระพุทธเจ้า ร้อยว่าจักเป๋นกรรมวิบากอันใดปางก่อนแห่งฝูงข้า อันจาเจ้ากูกลับคืนมาแล้ว เยียะมาบอกแก่ตั๋วข้าตังหลายพ่องแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา สิงสาจาตะกัง นิติตัง ขีญาอันกล่าวจาห้องพรานป่าคืนศีล ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนาธรรมพรานคืนศีล ก็จบไปแถมผูกนึ่ง เวลาก็จะหมดลง ต้านตังหลายได้สดับฮับฟังธรรม ซึ่งอาตมาเตสน์ไป วันนี้หลังจากตี้พรานป่าจะเอาศีลไปคืนหื้อกับพระพุทธเจ้า ในระหว่างก๋างตี้เตียวตางไปนั้น ก็ไปปบไปปะอะหยังหลายๆ อย่าง นับตั้งแต่ไปปบไปปะใส่เมืองถูกไฟไหม้ เปิ้นก็ฝากกำไปถาม เป๋นกำอันใด เตียวไปแถม ไปปะใส่งูใหญ่ตั๋วเต้าลำต๋าล ฮัดจ๋อมปลวก งูก็ฝากกำไปถามพระพุทธเจ้าว่ามันเป๋นกำอะหยัง ไปแถมก็ไปปะใส่แม่ญิงสมสู่อยู่กับหมา ลูกเกิดมาเป๋นป้อจายก็เอาหื้อหมาขบต๋าย เอาเหลือไว้เฉพาะแม่ญิง มันเป๋นอะหยัง วันนี้เตียวไปแต่แหมก็ไปปะหลายอย่างตวยกั๋น ป้อพรานไปปะสิ่งต่างๆ ตี้เปิ้นฝากไปถามลอ มันเป๋นกรรมวิบากอันใด ถ้าต้องมาทะลงตุ๊กข์วิบาก ไปตางใดก็บ่ได้ไป มันเป๋นกรรมอะหยัง พรานฮับเอากรรมต่างๆ ตี้ไปปะสิงสารสัตว์ ไปปะอะหยังในป่า ต๋ามหนตางตี้เขาฝากกำไปถาม ก็จะได้เอาไปถามพระพุทธเจ้า แล้วเมื่อพระพุทธเจ้าเปิ้นตำนายตายตักว่ามันเป๋นกรรมวิบากจาใด ป้อพรานนี้ก็จะต๋อนปิ๊กบ้านก็คงจะไปปะก๋างตางเหมือนเดิม ก็จะเอากรรมวิบากต่างๆ เหล่านั้นมาบอกหื้อตี้เขาฝากกำไปถาม เจ๊านี้เวลาก็หมดลงแล้วเน่อ ขอนำรายก๋านจากครูบาอาจ๋ารย์ภิกขุสงฆ์องค์สามเณร ป้อออกแม่ออกศรัทธาพุทธศาสนิกชนไปก่อน ขอความผาสุกความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นเน่อ